อ๊ะอายฮับทรัพย์ก้อนโตในคอนเสิร์ตวันที่ผ่านมา ได้ทั้งมาลัย ได้ทั้งกล่องสุ่ม เต็มไม้เต็มมือกลับบ้านเป็นที่เรียบร้อย โอ้โห โชคดีขนาดนี้ ลูกสาวพ่อนก พงศกร ทักทายสบายดี FC แฟนคลับของน้องอ๊ะอาย สกุลนพร ลูกสาวของพ่อนก พงศกร บ่คิดบ่ฝันว่ามามื้อนี้มาตกใส่ฤดูกาลปีนี้ น้องอ๊ะอายจะเป็นผู้โชคดีขนาดนี้ ความรู้ความสามารถหลากหลาย ที่สำคัญขึ้นเวทีใดเนาะ เวทีนั้นหัวแตกวึ่นวึ่น คือปัจจุบันนี้ครองใจแฟนๆ ไปเป็นที่เรียบร้อยแล้ว ถ้าจะเอาไปสมเทียบ จะเอาไปเปรียบเทียบใส่กับเด็กรุ่นราวคราวเดียวกัน ปัจจุบันนี้อยู่แวดวงการหมอลำไทยยังบ่ทันมีผู้ใดเทื่อ ที่จะมาเบียดเอาชนะน้องอ๊ะอายจนได้ เผลอๆ น้องอายุ 13 ปี แต่สามารถเทียบเคียงกับหมอลำอายุ 17-18 ปีแน่นอน ข้อยเชื่อว่าจั่งซั้น ลาวขึ้นเวทีคู่กับผู้ใด เวทีนั้นจะหัวแตกวึ่นวึ่น และที่สำคัญความรู้ความสามารถ ไหวพริบดี ไหวพริบเก่ง จึงเฮ็ดให้ปีนี้กลายเป็นปีเงินปีทอง เพราะว่าน้องสามารถครองใจแฟนๆ มาสังเกตเห็นได้ง่ายๆ ขึ้นเวทีใดเวทีนั้นก็มีมาลัยแตกทุกคืน อาจจะบ่หลายส่ำกับคนอื่น แต่สำหรับชีวิตของน้องอ๊ะอาย สกุลนพรแล้ว ส่ำนี้ก็พออยู่พอกิน โดยเฉพาะคือค่ำคืนที่ผ่านมามาลัยบ่ธรรมดา ได้มาลัยสี่พวง แล้วพร้อมกับกล่องสุ่มขนมขบเคี้ยวเต็มถุง ท่านผู้ชม FC แฟนคลับ น้องอ๊ะอายก็ได้ออกมาโพสต์เคลื่อนไหว ขอบบุญขอบคุณพ่อพ่อแม่แม่ ดังที่ทุกคนเห็นอยู่ในภาพนี่แหละ ป๊าโถ ข้าวต้มข้าวนมขบเคี้ยว กล่องซอกกล่องสุ่ม ท่านผู้ชม เบิ่งแม่ตุ๊กตงตุ๊กตา บัดโธ่ สัมมาปิ เบิ่งแม่ มาลัยก็หนึ่งพวง สองพวง สามพวง สี่พวง ท่านผู้ชม รวมๆ กันแล้วก็หลักหมื่นอยู่เด้ ตามที่เจบ่าวลาวเบิ่งนี่แหละเนาะ แล้วน้องอ๊ะอายเมื่อ 7 ชั่วโมงที่ผ่านมา เพิ่นก็ออกได้มาโพสต์เคลื่อนไหวว่า ส่งงานวันนี้ค่ะ ว่าซั่นเด้ อีหล่าขอขอบคุณมาลัยจากบ้านฮักบอสน้อยอ๊ะอาย ว่าซั่นเด้ บ้านชมรมฮักบอสนก พงศกร ย่าตอก แม่ไก่ แม่จี๊ด หรือแม่จิต ป้าบีบี้ กทม. ว่าซั่นเด้ ขอบคุณของฝากจากแม่ๆ พี่ๆ ทุกท่านเลยนะคะ ว่าซั่นเด้ ขอบคุณกล่องสุ่มและมาลัยจากพี่โมเม บ้านฮัก แม่แพรวธิดา ว่าซั่นเด้ พี่แพรวธิดา ขอบคุณแม่กบ แม่เล ขอบคุณป้าหลิน ชัยภูมิ ขอบคุณป้าต๊อบ ที่มาทำผมให้ขึ้นเวทีและตัดผมให้หนู ว่าซั่นเด้ ขอบคุณแม่ๆ หน้าเวทีทุกๆ ท่านนะคะ ขอบคุณรางวัลน้ำใจจากแม่ๆ พ่อๆ ทุกท่าน ขอให้แม่ๆ พ่อๆ ได้กลับคืนไปร้อยเท่าพันเท่าเลยนะคะ ขอบพระคุณของกินของฝาก ขอบคุณที่รักและเอ็นดูเด็กคนนี้นะคะ ขอบคุณจากใจค่ะ ท่านผู้ชม FC แฟนคลับ ตั้งแต่ติดตามอ๊ะอายมากะ เว้าตามซื่อว่าเจบ่าวลาวหาก็เห็นครั้งแรก ที่น้องอ๊ะอายได้สิ่งของมากมายก่ายกองขนาดนี้ ปกติน้องขึ้น คันถ้าบ่แม่นวันสำคัญน้องก็จะได้มาลัยพวงหนึ่งส่ำนั้น แต่อันนี้ได้มาลัยสี่พวง กล่องสุ่มอีก ของอยู่ของกินเต็มกระตาเต็มกระปุก มีทั้งตุ๊กตา ป๊าดโถโถโถ ปีนี้เป็นปีเงินปีทองอีหลีทุกคนเอ้ย เจบ่าวลาวกล้าเว้าเลย นี่คือปีเงินปีทองของอ๊ะอาย สกุลนพร สิ่งเหล่านี้ได้มาจากความมานะอดทนพากเพียรของน้องอ๊ะอาย สกุลนพร เกิดเป็นเด็ก เกิดอยู่ในครอบครัวยากจน ถ้าตนเองบ่สู้ซน ตนเองก็จะบ่มีวันนี้ เสียสละเวลาในวัยเด็ก คนอื่นในอายุ 13 ปียังเห็นน่ะ ขอเงินพ่อไปกินขนม ขอเงินแม่ไปโฮงฮ่ำโฮงเฮียน กลับมาเฮือนจักสิล้างถ้วยล้างทูเป็นบ่ สินึ่งข้าวเป่าไฟเป็นบ่ อันยายสู้ไปคิดว่าสิหาเงินหาคำแฮงแล้ว แต่อ๊ะอาย สกุลนพรบ่ อ๊ะอาย สกุลนพรบ่ ถิ่มเสียสละเวลาในวัยเด็กไป กลับคืนมาหาเงินหาคำเนาะ เงินคำเท่านั้นที่จะเฮ็ดให้ชีวิตสุขสบาย ในที่สุดนางก็เฮ็ดสำเร็จ เอฟซี แฟนคลับเห็นความมานะอดทนของนาง ก็เลยสงสาร ก็เลยพากันซัพพอร์ตสนับสนุนเนาะ ลูกคนนี้ สนับสนุนน้องอ๊ะอาย จนกลายมาเป็นศิลปินโด่งดัง ข้อยเชื่อว่าอีก 2-3 ปีข้างหน้า วงอื่นอยู่ยากแล้วล่ะ น้องจะโด่งจะดังและพร้อมกับคุณภาพ ถ้าวงอื่นบ่มีการเปลี่ยนแปลง บ่มีการปลุกปั้น เอาคนมาแข่งกับอ๊ะอาย เมื่อนั้นแหละจะเสียแชมป์ให้เสียงวิหคทันที เห็นแบบนี้แล้วหลายคนก็เข้ามาถล่มคอมเมนต์ แสดงความดีอกดีใจ บอกว่าน่ารักที่สุด ผู้ต่อมาบอกว่า รักคนเก่ง คือปังแท้อีหล่า ว่าซั่นคนนี้ว่า ผู้ต่อมาบอกว่า อิจฉาคนน้อย ได้ของเล่นเด้อล่า ได้ของเล่นเด้นอ ว่าซั่น รางวัลคนเก่ง คนขยัน อดทน คนดี คนน่ารัก ดูแลสุขภาพด้วยนะคะ ยืนอยู่ข้างหนูนะคะ ว่าซั่นเด้ คนนี้ก็บอกว่า ขอให้มีความสุข ความเมตตา เฮงๆ ปังๆ ตลอดไปเด้อ ว่าซั่น ผู้นี้บอกว่ารางวัลคนเก่ง คนดี ขอให้หนูน่าฮักแบบนี้ตลอดไป ฮักเด้อ ว่าซั่นเด้ คอมเมนต์นี้บอกว่า ตามมายังตั้งแต่ตัวนิดเดียว ตอนนี้เป็นสาวแล้ว ว่าซั่น แม่ขอให้หนูปังๆ มันๆ เป็นเด็กน้อยที่น่าฮักของแม่ๆ ว่าซั่นเด้ ฮักเด้อ ว่าซั่นเด้ สาวน้อยคนเก่ง น่ารักตลอด ลูกสาวบ้านนี้ เมอรี่คริสต์มาสนะลูก ว่าซั่นเด้ เลิฟมาก ว่าซั่นคนนี้ว่า คนเก่งเฮงๆ ปังๆ ตลอดไปจ้า เก่งมากเลย เอามาเบิ่งคนนี้เบิ่งดู เห็นตัวจริงน่ารักมากที่ปากช่อง โอ้ มีคนหาก็เห็นตัวจริงครั้งแรกก็มี บัดนี้เจบ่าวลาวยังบ่มีโอกาส ตั้งแต่ติดตามมาหนึ่งฤดูกาลที่เข้าเกือบปีปลายแล้วยังบ่เห็นเด้อ มีโอกาสเข้ามาฝั่งเวียงจันทน์สิลอยไปเยี่ยมไปชมเบิ่งดอก ท่านผู้ชม เอฟซี แฟนคลับ อันนี้เรื่องราวดีๆ ที่นำมาเสนอเนาะ ข้อมูลจากน้องอ๊ะอายเป็นลูกสาว หัวแก้วหัวแหวนของพ่อนกพงศกร ในที่สุดปีนี้ก็ประสบผลสำเร็จอีกขั้นหนึ่ง เอฟซี แฟนคลับหลายขึ้นกว่าเก่า มาลัยเยอะขึ้นกว่าเก่า ฝากฝังคลิปนี้ไว้นำอ้อมอกอ้อมใจ เอฟซี ของเสียงวิหค น้องอ๊ะอาย สกุณณพร พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี